สวัสดีค่ะ มื้อนี้ยายดวงก็ได้มาเลี้ยงตาแฮกอยู่หัวไฮ่ปลายนาเนาะ มื้อนี้มื้อสันวันดี ก็ได้มาเฮ็ดซุปีพี่น้อง เลี้ยงตาแฮก เพื่อว่าให้มันดีขึ้นจักหน่อยเนาะ เฮาเฮ็ดไฮ่เฮ็ดนาก็สิได้ขอเพิ่น ให้เพิ่นเบิ่งนำ เฮ็ดอันใดก็ได้ ก็คิดว่าคือจั่งความคิดอยู่เดะพี่น้อง มื้อนี้ยายดวงก็จั่งค่อยเอาพาหวานมาเลี้ยงเพิ่น ยายดวงก็สิเป็นพาหวานสี่พา เฮ็ดมาแต่ใดเท่าใดมาแล้ว เคยเฮ็ดเคยทำเฮาก็เฮ็ดเนาะ เพราะว่าช่วงฝนตกสิได้ลงไฮ่ลงนาแล้ว ก็ได้มาเลี้ยงเพิ่น เพื่อเฮาขออันนั่นอันนี้นำเพิ่นล่ะ ให้อยู่ดีมีแฮง มีหยังก็ขอเพิ่นไป ก็คือๆ อยู่เดะล่ะพี่น้อง คือๆ อยู่ หรือว่าเฮาคิดเองก็บ่รู้เนาะ อันนี้ก็คือจั่งลบหลู่บ่ได้เนาะ ตามความคิดของไผของมัน แต่ยายดวงก็ได้เฮ็ดได้ทำซุปี เฮ็ดมาหลายปีแล้ว ยายดวง ขอให้มีความสุขความเจริญ ยายดวงขอเนาะ ให้เฮ็ดไฮ่อ้อยไฮ่มันก็ให้ได้หลายๆ ก็คือขออยู่ดอกพี่น้อง แต่ก็สิเป็นจั่งใดก็บ่รู้เนาะ คือจั่งความคิดยายดวงเอง มีน้ำแดง มีข้าว มีกล้วยพี่น้อง มีดอกไม้ มีคำหมากคำพลูนี่ล่ะ ที่เฮาเฮ็ดมาซุปี ก็บ่มีอิหยังหลายเนาะ เฮาก็เฮ็ดเท่านี้ล่ะ แต่เฮาก็เฮ็ดไป มีเงินก็เอาใส่เงิน เพราะว่าขอเท่านั้นขอเท่านี้เนาะพี่น้อง เฮ็ดไปตามนี่ล่ะ ตามภาษายายดวงนี่ล่ะ ตาแฮกเลี้ยงเพิ่น ให้อยู่ดีมีแฮงพี่น้องเอ้ย ท่องตื่นหมาก็ท่องกันเด้ หมาก็จักไล่อิหยังมา หมาขวดพ้อหยังบุ ท่องเฮ็ดท่องตื่นพี่น้อง เฮ็ดไปนำ ตื่นไปนำ เทิงลุกเทิงนั่ง โลดบ่มีสมาธิอิหยัง คิดว่าสิมาขอเอาหลายๆ เอาไปเอามาลืมซ้ำ จักได้หยังบุ ขอไปฮอดไสแหน่ก็บ่รู้เนาะ เพราะว่าตื่นหมา หมาก็อยากมานำพี่น้องเอ้ย ไปใดก็ไปนำ คนกับหมาก็อยู่นำกัน ตอนนี้ก็ปลูกอ้อยขึ้นกำลังสิงามแล้วล่ะพี่น้อง มีอ้อย ก็สิลงไฮ่ลงนาแล้ว ก็เลยได้มาเลี้ยงเพิ่น เลี้ยงลง เพิ่นเอิ้นว่าเลี้ยงลงเนาะ แต่ละปีเฮาก็ต้องเลี้ยงขึ้นเลี้ยงลง ตอนขึ้นยายดวงก็สิมีหยังก็สิเอาให้เพิ่น ให้เพิ่นไปขายคือกันล่ะกับยายดวง มีข้าวก็เอาข้าวให้เพิ่น มีอ้อย มีมัน ก็เอาให้เพิ่นคือกัน ก็เว้ากันไว้แต่ใดเท่าใดเนาะ เฮ็ดกันมา ยายดวงก็สิพาลูกพาเต้ามาเฮ็ด ขอบคุณหลายๆ เด้อพี่น้องที่มารับชมนำกันเนาะ